সবাই মসজিদের দিকে চলে গেছে, আমি কিন্তু বাড়িতে পড়ে আছি। আমার আম্মাজান আমাকে দেখার সাথে সাথে রাগান্বিত হয়ে গেলেন। ও মুহাম্মদ ইবনে হারুন বলখি, আজকে রমজান মাসের চাঁদ দেখা গেছে। ও ছেলে, সবাই মসজিদে যাচ্ছে, আজকে তারাবির নামাজ হবে, তুমিও যাও না। কিন্তু আমার থেকে খারাপ লাগতেছে, আমার আম্মা যত প্রেশার দেয়, আমি তত রাগান্বিত হয়ে গেলাম। শেষ পর্যন্ত আমার মাকে ধরে ধরে আমার স্ত্রী যেই চুলার মধ্যে রান্না করতেছে, দাউ দাউ করে আগুন জ্বলতে লাগলো, ওই চুলার মধ্যে আমার মাকে নিক্ষেপ করে আগুনের মধ্যে পুড়িয়ে ফেলেছি। বড় করে বলেন, নাউজুবিল্লাহ। হদ্দে হুজুর, নেশাগ্রস্ত অবস্থায়, মাতাল অবস্থায়, আঁই তো মদহুশ, হদ্দে আঁর হুশ নাই, আঁর জ্ঞান ঠিক নাই। এদ্দুর মাঝে আঁর মারে আগুনত ফেলাইয়েরে জ্বালি ফেলাইয়্যি, ফুড়ি ফেলাইয়্যি, ছাই গরি ফেলাইয়্যি দে। যখন আঁর মাথা ঠিক অইয়্যে, আঁর বিবি হদ্দে, তোঁয়ার মা হডে? ও বিবি, আঁর আম্মাজান হডে হঅ না। হদ্দে অনে তো অনর মারে আগুনর মাঝে ফুড়ি ফেলাইয়্যন। এক্কা বড় গরি হন না, নাউজুবিল্লাহ। আঁর মারে আগুনত ফুড়ি ফেলাইয়্যি দে। হদ্দে জি। এন হইয়েরে মুহাম্মদ ইবনে হারুন বলখি, ও মা, মা, মা বুলি হই গুজরি কাঁদি উইট্টে। ও বউ, ঘরর চতুর্দিকে দৌড়ি দৌড়ি কাঁদের। মাজানরে চোগে দেখা ন যার। হদ্দে হুজুর, কলিজার ভিতরে মার হতা মনত ফরি গিয়ে দে, এমন ভাবে ফুড়ি উইট্টে দে। চুলর ছাই এগিন লইয়েরে বুকর মাঝে বাজাইলাম। আঁর বুক ইয়ান ঠান্ডা নঅর, ফুরানি ন যার গই। ও আল্লাহ, কঠিন কষ্ট গরি আঁরারে গর্ভধারণ গরি দুনিয়া দেখাইয়্যে দে মা। 2 বছর পর্যন্ত বুকের দুধ পান গরাইয়্যে দে মা। আজি আগুনর মাঝে ফেলিয়েরে জ্বালি ফেলাইয়্যি দে, ফুড়ি ফেলাইয়্যি দে। ও আল্লাহ, আঁই তো বড় অপরাধ গরি ফেলাই, ইক্কিরে আঁরে মাফ গরি দঅ না। এন হই হইয়েরে আল্লাহর হাছে দোয়া গইজ্জি। বিবিয়ে হদ্দে, তোর গুনাহ আল্লায় মাফ গইত্তো ন। এত বড় যে অপরাধ গইজ্জো, আল্লাহর আরশ পর্যন্ত হাঁফি উইট্টে দে। ও মালিক ইবনে দিনার, হতা ইয়ান হঅনর ফরে যেই হাত দিয়েরে আঁর মারে টানি টানি আগুনর মাঝে ফেলি দিলাম, ওই হাত ইয়ান কর্তন গরি ফেলাই, হাডি ফেলাই, এই হাত ইয়ান হাডিয়েরে ঠেগর মাঝে বেড়ি লাগাইয়েনে আল্লাহর ঘরর ঢাকর মাঝে ফরি রইয়্যি দে। প্রত্যেক বছর হজ পালন গরি, আল্লাহর হাছে গুনাহ মাফ চাইর, কিন্তু অনর মতো প্রত্যেক বছর আল্লায় একজন আল্লাহর ওলির মাধ্যমে জানাই দেয়, আঁর হজ ইয়ান কবুল ন দে। এ বছরও আল্লায় যে আঁর হজ কবুল ন গরে, ইয়ান অনর মাধ্যমে আঁরে জানাই দিয়ে। ও মালিক ইবনে দিনার, আল্লায় আঁর গুনাহ ইয়ান হঁত্তে মাফ গরিবো দে? মালিক ইবনে দিনারে হদ্দে, তুঁই যে হাত কর্তন গইজ্জো, ইয়ান আঁরে একটু গরি দেহঅ চাই। এন গরি চাদর জাফাইয়্যে দে, চাদর ইয়ান দুনিয়া আলাইকুম।